तन से आवाज चिकन कुकड़ू कू तेरी भूख का इलाज चिकन कुकड़ू कू यही कहता है। ব্যাক টু মাই চ্যানেল। আই হোপ সবাই খুব ভালো আছো আর আমিও খুব ভালো আছি। একটা নতুন ব্লগ ভিডিও নিতে তোমাদের কাছে চলে এসেছি। বর্ষাকাল বৃষ্টির দিন মানে বাঙালির খিচুড়ি, খিচুড়ি বলে জমে যায় ব্যাপারটা। আমি আজকে খিচুড়ি বানিয়েছি, ঠিক ধরেছি, আমি আজকে খিচুড়ি বানিয়েছি। তো চলো ভিডিওটা স্টার্ট করা যাও। 1 मिनट यार, एक तो लाइक कर दो, एक लाइक कर दो, एक सब्सक्राइब कर दो, পুরো বিনামূল্যে, কোনো খরচ লাগবে না, मुफ्त मुफ्त मुफ्त। चलो দুটো ডোর দেখতে পাচ্ছ দুপাশে, तो इस वाले डोर में एक लाइक कर दो, इस वाले डोर में एक सब्सक्राइब कर दो ना। चलो 2000 years later. हाय हाय इतना सुकून। এবার নুন লবণ আরে বাঙালি আমরা যে খাঁটি বাঙালি, নুন সব পুরা মাপে দিয়ে দিচ্ছি। না না একটু দিচ্ছি, একটু জল হাতে দিই। সেই তো জল বলতে আসলে বাহাতে রান্না করা যায়, जनता माफ नहीं करेगी। क्या बोला तूने? এর মধ্যে যে ভেজে রাখা সবজিগুলো ছিল সেগুলো দিয়ে দিয়েছি। এটা হোক, গ্যাসটা একটু কমানো যাক, মশলা কষানো আছে। কাঁচা লঙ্কা চিড়েও দিয়েছি। নিউ স্টাইলের খিচুড়ি রান্না, ইলিশের খিচুড়ি, চিকেন गरीब हूँ, क्या करूँ, इलिश बिना पैसा। मैं गरीब हूँ, मैं गरीब हूँ। যে মশলাটা কষেছিলাম সেটা দিয়ে দিয়েছি। তবে কিছুক্ষণ কষিয়ে এটা মানে ফুটে গেলে ভালো করে সবজিগুলো সেদ্ধ করে নামিয়ে নিতে হবে। গরম মশলা ঠিক আছে, বেশি পড়ুক, বেশি ভালো লাগবে। এখানে মা এটা ট্রাই করো, খুব সুন্দর হয়েছে, খুব নিজে রান্না করে নিজেই প্রশংসা।